জেরুজালেম টাউন থাকি কয়জন মৌলানা আর ফরিসি মজহবর কিছু মানুষ ঈসার গেছে আইলা। আইয়া তানরে জিকাইলা, "আপনার উম্মত অকলে আগর জমানার মৌলানা অকলর বাতাইল রসুমত মানইন না কেনে? তারা তো উজু না করিয়াউ খানি খাইলাইন।" ঈসায় জুয়াব দিলা, "অউ মৌলানা অকলর রসুমত মানার লাগি আপনারা কেনে আল্লার হুকুমর বরখেলাফ কররা? আল্লায় হুকুম দিছইন, মা বাফরে ইজ্জত করিও, আর যে মানষে তার মা বাফর বদনাম গায়, তারে নিশ্চয় মারিলিতে অইবো। অইলে আপনারা কইন, কুনু মানষে যুদি তার মা বাফরে কইলায়, 'আমার যেতা সামানা দিয়া আপনাইনতর খেজমত করতাম আছিল, ইতা আমি আল্লার নামে লিল্লা দিলাইছি,' তে তার মা বাফরে আর কুন্তা করা লাগে না। অউলাখান আপনারার বাফদাদার মনগড়া নিয়ম দিয়া আল্লার কালাম বাতিল করিলিছইন। ও ভণ্ড অকল, হজরত ইশায়া নবীয়ে তুমরার ব্যাপারে ঠিকউ কইছইন, 'ইতা মানষে মুখ দিয়া খালি আমারে ইজ্জত করে, অইলে তারার দিল আমা থাকি বউত দূরই। তারা হুদার খামোখা আমার এবাদত করে। তারার তালিম অকল তো মানষর বানাইল মনগড়া রসুমত।'" বাদে ঈসায় মানষরে ডাকিয়া কইলা, "আমার তালিমখানাইন খিয়াল করি হুনউক্কা। বাইরে থাকি যেতা জিনিস মানষর মুখর ভিতরে হামায়, ইতায় তো তারে নাপাক বানায় না, বরং মানষর মুখ থাকি যেতা বার অয়, অতায়উ তারে নাপাক বানায়।" তেউ তান শাগরিদ অকলে কইলা, "হুজুর, আপনে বুঝছইন নি? ফরিসি অকলে মনো কররা অউ তালিম দিয়া আপনে তারারে বেইজ্জত করছইন।" তাইন কইলা, "ইতার মাত ফালাও। আমার বেহেস্তি বাফ আল্লায় যে গাছ লাগাইছইন না, ই গাছ তান বাগান থাকি হুরিয়া ফালাইল অইবো। তারার দায়িত্ব আছিল আন্দা মানষরে পথ দেখাইতো, অইলে তারা নিজেউ আন্দা বনিগেছে। কুনু আন্দায় আরক আন্দারে পথ দেখানিত গেলে দুইও আন্দাউ গাতো পড়ি মরবো।" তেউ সাহাবী ফিতরে কইলা, "আপনে যেতা বাতাইরা, অতা আমরারে বুঝাই দেউক্কা।" ঈসায় কইলা, "তুমরা অখনো বেবুঝ রইছো নি? তুমরা বুঝো না নি? বাইরে থাকি যেতা জিনিস মানষর মুখো হামায়, ইতা তো খালি পেটো হামায়, আর পেট থাকি হিরবার বার অইযায়। অইলে মানষর মুখ থাকি যেতা বার অয়, ইতা দিলো থাকি আয়, আর অতায়উ মানষরে নাপাক বানায়। মানষর দিল থাকিউ তো হকল নমুনার কুচিন্তা বার অয়, যেমন খুন, জিনা, চুরি, মিছা সাক্ষী আর ইংসা নিন্দা বার অয়। অতায়উ মানষরে নাপাক বানায়। অইলে অজু ছাড়া খানি খাইলে কেউ নাপাক অয় না।" বাদে হজরত ঈসা নিজর দেশ ছাড়িয়া সুর আর সিদোন দেশো গেলাগি। হনো গিয়া হারলে কেনানি জাতির এক বিধর্মী বেটি তান গেছে আইয়া জুরে জুরে কইলো, "ও হুজুর, দাউদর আওলাদ, আমারে রহম করইন। আমার ফুড়িগুরে জিনে ধরায়, তাই বড় কষ্ট করের।" অইলে ঈসায় কুন্তা মাতিলা না। তেউ তান সাহাবী অকলে তানরে মিনত করি কইলা, "হুজুর, অউ বেটিগুরে বিদায় দিলাউক্কা। তাই আমরার খরে অইয়া চিল্লার।" ঈসায় কইলা, "আমারে তো ফাটাইল অইছে খালি বনি ইসরাইলর আরাইল মেড়া অকলর লাগি।" অইলে অউ বেটি তান কান্দাত আইয়া কদমবুচি করিয়া কইলো, "হুজুর, আমার অউ আসানখান করউক্কা।" তাইন কইলা, "নিজর হুরুতার রিজেক কুত্তার সামনে দেওয়া ঠিক নায়।" বেটিয়ে কইলো, "জি অয় হুজুর, আপনার কথাউ ঠিক। অইলে মুনিবর খানি থাকি যেতা গুড়াগাড়া গালাবায় পড়ে, ইতা তো কুকরে খায়।" তেউ তাইন বেটিরে কইলা, "আসলে গো মাই, তুমার ইমান বড় মজবুত। আইচ্ছা, তুমি যেলা চাইরায় অলাউ অউক।" অখান কওয়ার লগে লগেউ ফুড়ি বালা অইগেলো। মামা। বাদে ইছা হন্তনে গালিল আওরর ফারেদি আটিয়া গেলা, গিয়া এক ফাড়র উফরে উঠিয়া বইলা। বইয়া হারলে মানষে লুলা, লেংড়া, আতুর, আন্দা, বুবা, অলাখান আরো বউত জাতর বেমারিরে দলে দলে তান গেছে লইয়া আইলো। আনিয়া তান ফাওর কান্দাত থইলো, তাইন এরা হকলরে বালা করলা। মানষে যেবলা দেখলা, লুলা লেংড়া বালা অইযিরা, বুবা অকলে মাতিরা, আতুর মানষে আটিরা, আন্দায় চউখে দেখরা, দেখিয়া তারা হকল তাইজ্জুব অইগেলা। আর বনি ইসরাইলর আল্লা মাবুদর শুকরিয়া আদায় করলা। এর বাদে ইছায় তান সাহাবী অকলরে কান্দাত আনিয়া কইলা, ইতা মানষর লাগি আমার বড় দরদ লাগের। আইজ 3 দিন ধরি তারা আমার ঘরে ঘরে ঘুরিরা, অইলে তারার লগে খানির কুন্তা নাই। তে অউ হালতে এরারে বিদায় দিতাম চাই না, আর না ইতা পথো বেউশ অইযিবা। সাহাবী অকলে কইলা, হুজুর, ই নিরাই মরুভূমির মাঝে অত মানষরে খাওয়ানির লাগি রুটি আমরা কুয়াই পাইমু? তাইন কইলা, তুমরার গেছে কয়খান আছে? এরা কইলা, সাতখান রুটি আর বিরান করা কয়টা হুরু মাছ আছে। তেউ ইছায় মানষরে মাটিত বওয়ার লাগি কইলা। কইয়া তাইন অউ সাতখান রুটি আর বিরান মাছ আতো লইয়া আল্লার শুকরিয়া আদায় করিয়া অখনাইন টুকরাইলা, বাদে সাহাবী অকলরে দি বাটাইলা। হক্কল মানষে পেট ভরি খাইলা। খাইয়া যেতা রইছিল, সাহাবী অকলে অতা দলা করার বাদে সাত টুকরি ভরি গেলো। অনুমান 4000 বেটা মানষে অউ খানা খাইলা। এরার লগে বেটিন আর হুরুতাইনও আছলা। বাদে তাইন এরারে বিদায় দিয়া নাওো উঠিয়া মগদন এলাকাত গেলাগি।